경운기 소리가 나. 유해진이 중고냉장고를 못 버린 이유가 있다는데 계속 온도가 어디 빌부터 다니다가 베개심. 최초로 샀던 전자제품이 뭐냐면 냉장고야. 새 거는 못 사고 중고 파는데 대우에서 나온 대우 탱크야. 죽을 만하면 막 심폐소생술 해가지고 그걸 내가 계속 살렸어. 나중에는 막 경운기 소리가 나. 근데 못 버리겠더라고. 그래갖고 그거는 유익한 냉동실은 뭘로 쓰고 있냐면은 겨울이 그 추모 기념관. 거기서 겨울이가 쓰던 밥그릇, 미쳐. 목줄 뭐 그리고 오리를 그렇게 좋아했으니까 추모관이야. 겨울이관이네 겨울이관. 근데 못 버리겠더라고.